안녕하세요. 제가 오늘 마당에서 장작물 피우려고 하는데요. 아주 초간단으로 피울 수 있는 방법 소개해 드릴게요. 잘 보세요. 재료, 이 안 쓰는 솥단지 있잖아요. 이런 거 버려지는 거. 이거 저희 어머니가 쓰다가 버린 건데 제가 갖다 놨거든요. 솥단지 하나, 그리고 이거 철망이죠? 큰 거 두 개. 이제 하나는 접어놨어요. 일단 한번 봐보시라고 접어놨고요. 우와. 자, 얘를 이 안에 넣고요. 그다음에 접어서 또 이 안에 접어 넣을 거예요. 이렇게 마주하도록. 그리고 흔들리지 않게 철사로 묶어주세요. 쭉 넣고. 자, 끝에 쪽을 얘네를 엇박자로 껴서 묶어줄게요. 철사로 흔들리지 않게. 이렇게 자, 묶어주고요. 얘는 장작이 이렇게 들어가면 좀 잡아주는 얘가 있어야 장작이 이렇게 안 쏠리고 이렇게 안에서 타고 버틸 수가 있거든요. 그래서 이렇게 해봤어요. 자, 그리고 톱질을 해야 되겠죠? 아이고, 아직 안 되네. 아이, 힘들어서 더 이상 못할 것 같아요. 그래서 자르는 넣고, 아이, 힘들 못하겠어. 자, 얘는 그냥 집어넣을게요. 이대로 집어넣고, 얘는 이렇게 집어넣고, 좀 멋지죠? 그 다음에 이제 불을 조금 지펴 볼 건데, 오래는 안 지필 거예요. 잠깐 한번 낭만을 즐기기 위해서 한번 지펴 볼게요. 무슨 이렇게 좀 장가지를 주셔야 돼요. 시골에는 이런 거 되게 많거든요. 이런 장가지를 주셔서 제가 기촌 15년 살면서 배운 게 막 이런 거예요. 되게 재밌어요. 불도 되게 잘 지필 수가 있어요. 조금 더 주워 올게요. 자, 이렇게 움직일 수도 있고, 또 제자리, 네, 여기다 뭐 구워 먹어도 좋을 것 같아요. 이렇게 움직이면서 사용할 수 있는 아주 간단한 불 필 수 있는 장작불 할 수 있는 걸 한번 해봤고요. 제가 이제 불을 필 거고요. 불은 오랫동안 안 필 거예요. 빨리 끌 거고요. 이렇게 지금 좀 이렇게 불 피우는 거 요즘에 좀 예민하잖아요. 그래서 많이 안 피울 거예요. 한번 해본 거고요. 가끔 잠깐 동안 사람이 있을 때, 지키고 있을 때 하면 괜찮아요. 괜찮고 아주 좋은 것 같아요. 제가 이제 불을 한번 피워 보겠습니다. 짜잔.
보통 사람이 남자든 여자든 50이 넘으면 갱년기가 온다고 하거든요. 근데 저는 사실 갱년기가 없어요. 아니면 약하게 있는 건지 모르겠는데 갱년기 없이 잘 지나가고 있는 것 같아요. 저는 갱년기는 오는 분은 오고 안 오는 분은 안 오는 사람은 안 오는 줄 알았거든요. 근데 갱년기는 거의 다 막 온다고 하는데 조금씩 즐겁게 살면 그런 것도 없는 것 같아요. 그래서 저는 아직까지는 갱년기를 크게 못 느끼고 있어요. 밤에 잠도 잘 자고 약도 안 먹고 그냥 주어진 거 일하면서 시간 날 때 조금씩 재밌게 살면 그게 아주 좋은 것 같아요. 근데 사실은 보기에는 이게 멋있어 보이는데 막 그 냄새도 있고 좀 연기도 있고 보기보다 막 크게 멋지진 않아요. 그래도 한 번씩 해보면 괜찮죠. 한 번에 불이 잘 붙었죠. 보세요. 저 불 붙이기 달인이에요. 굉장히 잘 붙이는데 조금 이따 끌 거예요. 오! 주위에 피해를 끼치면 안 될 것 같아서 제가 꺼버릴게요. 불 끄는 것도 굉장히 잘하거든요. 자, 이거는 나중에 밤이나 바람이 살짝 없을 때 제가 한번 다시 해볼 거예요. 이렇게 하시면 되게 편해요. 시간도 얼마 안 걸리고 이동도 편하고 어디 이제 캠핑 가셨을 때 여기다 안에다 뭐 물건 넣어갖고 싣고 갈 수 있잖아요. 싣고 가서 물건 꺼내고 이렇게 금방 설치해서 안에 뭐 이렇게 구워 드시고 뭐 여기 이렇게 이제 장작이 자르면 판 같은 거 올려서 뭐 고기도 구워 드시고 뭐 안에 고구마도 구워 드시고 이렇게 한번 해보세요. 불은 다 꺼졌고요. 이제 제가 그냥 넘어가기 너무 아쉽죠. 뭐 한 김에 뭐 한다고 제가 좀 연주를 좀 해볼게요. 얘를 땡기고 자, 여기에서 제가 막 우쿨렐라 연주를 좀 해보겠습니다. 우쿨렐라가 몇 개 있는데 이거 제가 진짜 좋아하는 거거든요. 좀 애착이죠. 자, 연주해 드릴게요. 세상에 방황할 때 나 주님을 몰랐네. 내 맘대로 고집하며 온갖 죄를 저질렀네. 예수여 이제인도 용서받을 수 있나요? 벌레만도 못한 내가 용서받을 수 있나요? 내 모든 죄 무거운 짐 이젠 모두 다 벗었네. 우리 주님 예수께서 나와
10분